아무래도 이제 여름 이제 썸머송이라고 이야기하는 것들은 아무래도 좀 청량하고 좀 시원한 사운드에다가 그리고 누구나 이제 편하게 들을 수 있는 그런 음악들이 저는 이제 Song of the Summer지 않나라는 생각이 듭니다. 썸머송이 되려면 버터가 필요해요. Smooth like butter. Like criminal undercover, don't pop like trouble breaking into your heart like that. 이번에 퍼미션 투 댄스도 그렇고 버터도 그렇고 많은 분들께 밝은 에너지와 즐거움을 선사하고자 저희가 이번 팬데믹 사건 이후로 그렇게 방향성을 잡았어요. 그래서 특히 퍼미션 투 댄스 같은 경우는 모두 함께 쉽게 즐길 수 있는 그런 안무를 만들어 가지고 많은 분들과 함께하는 챌린지도 이렇게 시도하게 되었고요. 그래서 정말 많은 분들이 안무를 따라해 주셨으면 좋겠습니다. Language doesn't matter to us that much like the past, I guess. You know, we want to transcend everything, even ourselves too. So I guess that's the power of music. Genre, language, topic, there's no borders, boundaries, or limits. 일단은 저희가 퍼미션 투 댄스가 나온 지 얼마 안 돼서 당분간은 이제 퍼미션 투 댄스에 집중을 하고 더 멀리 내다 보면은 이제 아직 정해진 것은 없지만 계속해서 저희가 좋아하는 음악과 무대에 집중을 하면 언젠간 또 멋있게 나오지 않을까 싶은데요. 그렇죠. 새로운 게 나오겠죠. Thank you. Thank you. Thank you.